పద్ధతి ఏంటి అంటే భగవంతుని చేరడానికి నామస్మరణ. కాబట్టి ఈ హరే కృష్ణ మహామంత్రాన్ని ఆయన అందరికి అందించడం జరిగింది. సో ఆ చైతన్య మహాప్రభు యొక్క శిష్యులు ఈ రూప గోస్వామి. రూప గోస్వామి మరి ఆయన యొక్క ప్రణామం కూడా ఉంది. శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. సో రూప గోస్వామి ఆయన దీని అర్థం ఏమిటి అంటే మరి ఇంగ్లీష్ లో ఉంది. when will Srila Rupa Goswami Prabhupada, who has established within this material world the mission to fulfill the desire of Lord Chaitanya. సో చైతన్య మహాప్రభు యొక్క ఆయన జీవితాశయాన్ని, ఆయన అవతారాశయాన్ని కొనసాగించాలి అని చెప్పేసి ఆ ఉద్దేశ్యం ఉన్న రూప గోస్వామి ఆయన యొక్క ఆశ్రయం, ఆయన పాదాల దగ్గర ఆశ్రయం నాకు ఎప్పుడు లభిస్తుంది అని ఈ శ్లోకానికి అర్థం అన్నమాట. సో ఆయన మరి చైతన్య మహాప్రభు శిష్యుడు. మనం చూసేది ఏమిటి అంటే ఇక్కడ నేర్చుకోవాల్సింది భక్తులు ఎంతటి భగవంతుడికి ఎంతటి ముఖ్యులో చూస్తాం. మరి చైతన్య మహాప్రభుకి ఈయన శిష్యుడు కాబట్టి రూప గోస్వామి ఆయన కూడా పూజ్యనీయుడు. ఆ రకంగానే కాదు, ఇంకా ఎన్నో రకాలుగా ఆయన గొప్ప భక్తుడు. కాబట్టి మరి మనం అంటే గురువు నుంచి గురువు, గురువు నుంచి గురువు అలా పరంపరలు వస్తాయి కాబట్టి సో ఆ రకంగా రూప గోస్వామి యొక్క ఆశ్రయాన్ని ఆయన పాదాల దగ్గర అడుగుతున్నాం అన్నమాట. సో అంటే చైతన్య మహాప్రభు ఆశయాన్ని నెరవేర్చడానికి ఆయన ఎంతో కృషి చేశారు కాబట్టి అటువంటి రూప గోస్వామి యొక్క పాదాశ్రయం నాకు ఎప్పుడు లభిస్తుంది అని ఈ రూప ప్రణామానికి అర్థం. శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే. చైతన్య మహాప్రభు యొక్క మనో అభీష్టాన్ని ఈ భూప్రపంచంలో స్థాపించడానికి కృషి చేసినటువంటి స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతి. సో అలా నేను ఆయన యొక్క పాదాల దగ్గర ఎప్పుడు ఆశ్రయం పొందుతాను. సో శ్రీల రూప గోస్వామి 1489లో ఒక బ్రాహ్మణ కుటుంబంలో పుట్టారు. సో ఎందుకు అంటే 15వ శతాబ్దం కాబట్టి వీళ్ళంతా 14-15 శతాబ్దాల్లో చైతన్య మహాప్రభు కూడా అప్పుడు అవతరించారు కాబట్టి ఈ రూప గోస్వామి ఆ కాలంలో ఆయన జన్మించడం జరిగింది. 1489లో ఒక బ్రాహ్మణ సరస్వతి కుటుంబంలో పుట్టారు. ఆయన మొదట్లో ఒక ఆ రోజుల్లో మీకు గుర్తుంటే మరి మనల్ని ముస్లిమ్స్ పాటిస్తూ ఉండేవారు, ముస్లిం మతస్థులు పాలిస్తూ ఉండేవారు మరి మన భారతదేశాన్ని. సో అప్పుడు నవాబ్ హుస్సేన్ షా అనేటటువంటి ఒక ఆయన దగ్గర ఈయన పనిచేస్తూ ఉండేవారు అనమాట మొదట్లో. ఆ తర్వాత చైతన్య మహాప్రభుని మొదట రమాకేలి అనే ప్రదేశంలో కలవడం, తర్వాత మళ్ళీ ప్రయాగలో కలవడం జరిగింది. ఈయన ఆ తర్వాత ఆయన శిష్యులు అయిపోవడం జరిగింది. సో ఆయన అంతా కూడా వదిలేసి ఆయనకున్నటువంటి ధనాన్ని కూడా మొత్తం ఈ కృష్ణ చైతన్య కోసం ఉపయోగించడం జరిగింది. అలాగే ఆయనకి రసాచార్య అని కూడా ఒక పేరు ఉన్నది. ఇక ఆయన యొక్క దైవం అంటే ఏ దైవానికి ఆయన ఇష్టదైవం ఎవరు అంటే గోవిందులు. ఆ తర్వాత ఆయన వ్రాసినటువంటి గ్రంథాలు ఏమిటి అంటే ఉపదేశామృతం, అలాగే విదగ్ధ మాధవ, లలితా మాధవ, భక్తి రసామృత సింధు, విచ్ ఈస్ మన ఈ కోర్సులో 3rd బుక్ అన్నమాట. మనం ఫస్ట్ ఉపదేశామృతం చూస్తాం, తర్వాత ఈశోపనిషత్ అనేది చూస్తాము. ఈశోపనిషత్ వేదాలలో భాగమే. సో ఆ ఈశోపనిషత్ చూస్తాము, తర్వాత భక్తి రసామృత సింధు చూస్తాం. సో మొట్టమొదటిగా ఈ భక్తి రసామృత సింధు కూడా వీరే రూప గోస్వామి రచించారు. సో ఇక్కడ మొదటి ఇందులో 11 శ్లోకాలు ఉన్నాయి. రోజుకొక శ్లోకం చొప్పున దాన్ని ప్రస్తుతం అట్లా చూడటానికి ప్రయత్నిద్దాము. సో
మొత్తం మీరు చూడాలి అంటే మొదటి 3 శ్లోకాల్లో భక్తి మార్గంలో ఏ విధంగా మనం పురోగమనం చెందొచ్చు అనే విషయం చెప్పబడింది. 4-6 శ్లోకాల్లో సాధు సంగత్వం అంటే భక్తుల సాంగత్యం ఎలా ఏర్పరచుకోవాలి అనేది. అంటే మరి సత్సంగాలు, భక్త సంఘాలు కూడా భక్తి మార్గంలో పురోగమించడానికి చాలా ముఖ్యం. మరి సాంగత్యంలో ఎంతో ఉంది. దుస్సాంగత్యం ఉంటే దుష్ట మార్గంలోకి వెళ్తాం, సత్సాంగత్యం ఉంటే సన్మార్గంలోకి వెళ్తాం, భక్త సాంగత్యంలో ఉంటే భక్తి మార్గంలోకి వెళ్తాం. అందుకని ఆ భక్త సాంగత్యం గురించి అక్కడ చెప్పారు కొంత. 7-8 శ్లోకాల్లో మన నాలుకను, మనస్సును భగవంతుణ్ణి స్మరించడంలో ఎలా ఉపయోగించాలి అనే విషయం, ఉపయోగించడం అవసరం అనేటటువంటి విషయం. తర్వాత లాస్ట్ 3 శ్లోకాస్లో 3 శ్లోకాలు 9, 10, 11లో ఉత్తమ భక్తులు మరి భజనకు ఉత్తమ స్థానాలు ఇవి చర్చించడం జరిగింది. సో ఇదంతా కూడా ఉపదేశామృతంలో రూప గోస్వామి మనకు అందించినటువంటి విషయం. సో మొట్టమొదటి శ్లోకం ఇది. ఉపదేశామృతం. తప్పకుండా రోజు అటెండ్ అవ్వండి. మరి భక్తి మార్గంలో పురోగమనం చెందటానికి ఎన్నో విషయాలు మనకి అందిస్తూ మనకు ఆ మార్గంలో అభివృద్ధి చెందడానికి ఇది మనకి ఎంతగానో ఉపయోగపడేటటువంటి ఇది. సో రూప గోస్వామి మరి ఆయన యొక్క నిర్దేశంలోనే ఈ కృష్ణ చైతన్య ఉద్యమం కూడా జరుగుతోంది. ఎందుకంటే ఆయన ముఖ్య శిష్యులు చైతన్య మహాప్రభుకి. ఆ చైతన్య ప్రభుకి ఆ రోజుల్లో ముఖ్య శిష్యులు 6 ఉండేవారు. గోస్వాములు అంటారు వాళ్ళు. గోస్వాములు అంటే ఇంద్రియాలను నియంత్రించుకోగలిగిన వాళ్ళు, ఇంద్రియాలని అంటే సెన్స్ కంట్రోల్ ఉన్న వాళ్ళు. మనలాగా ఇంద్రియ ప్రలోభాలకి గురయ్యే వాళ్ళు కాదు, ఆ ఇంద్రియ ప్రలోభాలను అరికట్టుకున్న వాళ్ళు, వాళ్ళని గోస్వాములు అంటారు. సో అది కూడా మనం ఈ చాప్టర్లో చూస్తాము. సో వాళ్ళు ఈ గోస్వాములు 6 వాళ్ళు ప్రత్యక్ష శిష్యులు, అంటే డైరెక్ట్ గా ఆయన ఉన్న సమయంలో ఆయనకు శిష్యులు వీళ్ళ 6 కూడా. అందుకని వీళ్ళ తరువాత వచ్చిన భక్తులైన నరోత్తమదాస్ ఠాకూర్ కూడా వాళ్ళ మీద ఇలా రాశారనమాట. ఈ గోస్వాములు అందించిన సాహిత్యాన్ని ఉత్సాహంగా మనం అర్థం చేసుకోవడానికి ప్రయత్నిస్తేనే రాధాకృష్ణుల యొక్క ప్రేమలీలలను నేను అర్థం చేసుకోగలను అంటున్నారు. వాళ్ళంతటి భక్తితో, అంతటి ఉత్సాహంతో వాళ్ళు ఈ భక్తి మార్గాన్ని వాళ్ళందరికీ అందించడానికి ప్రయత్నించారనమాట. సో చైతన్య మహాప్రభు ఎలాగూ మరి ఈ కృష్ణ చైతన్య శాస్త్రాన్ని అనే వరాన్ని అందించడానికి ఆయన అవతరించారన్నది చూశాం కదా. సో ఆయన ఇప్పుడు శ్రీకృష్ణ భగవాను లీలలన్నిట్లోకి కూడా గోపికలతో జరిగిన ఈ మాధుర్య ప్రేమ లీలలు అన్నింటికంటే ఉన్నతమైనవి. అన్ఫార్చునేట్లీ ఈ రోజుల్లో మనం దాన్ని చాలా మంది అర్థం చేసుకోలేక దానిని తప్పు మార్గంలో భావిస్తూ ఇదేమిటి భగవంతుడికే ఇంతమంది గోపికలు, 16,000 మంది, మరి 8 మంది భార్యలు, ఇవన్నీ ఉంటే ఇంకా మామూలు వాళ్ళకి ఎందుకు ఉండవు అంటూ ఈ రకంగా అందులో ఉన్న దివ్యత్వాన్ని అర్థం చేసుకోలేక వాళ్ళు దానిని తప్పుగా అర్థం చేసుకోవడం వల్ల వాళ్ళు ఈ మాధుర్యాన్ని కానీ, ఈ మహత్యాన్ని కానీ, ఈ దాని యొక్క దివ్యత్వాన్ని కానీ వాళ్ళు గ్రహించలేకపోతున్నారు. సో మనం భాగవతంలో 10వ స్కందం, 10వ స్కందం కృష్ణావతారం కాబట్టి అందులో ఈ గోపికలు భగవంతుడికి మధ్య ఉన్న ప్రేమలో ఉన్నటువంటి దివ్యత్వం ఏమిటో మనం చూస్తాం. సో మరి ఈ గోపికల్లో కూడా శ్రేష్ఠురాలు రాధారాణి, ఆవిడ చైతన్య మహాప్రభు. సో ఈ చైతన్య మహాప్రభు రాధారాణి మరియు భగవంతుడి యొక్క అంశలతో జన్మించారు. ఎందుకంటే రాధారాణి భగవంతుడి యొక్క శక్తి, శ్రీకృష్ణుడి యొక్క శక్తి అని. సో
ఆ రకంగా చైతన్య మహాప్రభు వారిద్దరి యొక్క అంశలతో జన్మించారు. సో ఆయన మనోభీష్టం ఏమిటి అంటే మరి ఈ భగవన్నామ స్మరణ ద్వారా భగవంతుణ్ణి చేరుకునే మార్గాన్ని అందరికీ అందించడం. సో ఆయన అడుగుజాడల్ని ఆయన అడుగుజాడల్లో అనుసరిస్తూ ఈ రూప గోస్వామి, సనాతన భట్ట, రఘునాథ భట్ట, జీవ గోస్వామి, గోపాల భట్ట, రఘునాథ దాస అనే 6 ఈయన అడుగుజాడలను వాళ్ళు అనుసరించారు. మనం కూడా వాళ్ళ మార్గాన్ని అనుసరిస్తే మనం కూడా ఆ భక్తి మార్గంలో పురోగమనం చెందొచ్చు అని చెప్పి ఇది ప్రభుపాద మొదట రాసినటువంటి ముందు మాట, తొలి పలుకులో ఇవన్నీ ఆయన రాశారనమాట. సో అందుకని గోస్వాములందరిలోకి కూడా ఈ రూప గోస్వామి ఆయన నాయకుడు కాబట్టి మనకి మార్గాన్ని చూపడానికి ఆయన ఈ ఉపదేశామృతం అనే గ్రంథాన్ని రాయడం. మరి చైతన్య మహాప్రభు శిక్షాష్టకం అని చెప్పేసి, అష్టకం అంటే 8 శ్లోకాలు రాశారు. ఎలా మనల్ని భక్తుల్ని భక్తుడు అనేవాడు ఎలా ఉండాలి అనేది మనకు అది చూస్తే అర్థమవుతుంది, ఆ శిక్షాష్టకం. సో అలాగే రూప గోస్వామి ఈ ఉపదేశామృతాన్ని 11 శ్లోకాలతో ఆయన వ్రాయడం జరిగింది. సో మరి మనం ఇంద్రియాలను కంట్రోల్, సెన్స్ కంట్రోలు, మైండ్ కంట్రోలు, మనస్సును ఇంద్రియాలని నియంత్రించినప్పుడే మరి ఆధ్యాత్మిక జీవితంలో ప్రగతిని సాధించగలం అన్నది చూసాం భగవద్గీతలో మనం పదే పదే. సో ఈ ప్రపంచంలో మరి ప్రతి ఒక్కళ్ళు కూడా రజోతమో గుణ ప్రవృత్తులతో ఉంటారు ఇక్కడికి వచ్చిన వాళ్ళందరూ అని మనం చూసాం కదా. ఈ ఈ మాయలో మనం ఏదో ఒక గుణాన్ని ఆర్ మిక్స్చర్ ఆఫ్ గుణాలను అలవర్చుకుంటామని. సో రూప గోస్వామి యొక్క ఉపదేశాల ప్రకారం మనిషి మరి సత్వగుణ స్థితిని చేరుకోవాలి. కాబట్టి మనం ఆ స్థితికి వెళ్ళాలి అంటే అట్లా వెళ్ళినప్పుడే మనకి మరి అన్ని విషయాలు జ్ఞానము ఉదయించడం జరుగుతుంది, భగవత్ ప్రాప్తి కి అర్హులం అవుతాం. కాబట్టి ఆ మార్గంలోకి ఎలా వెళ్తాము అంటే మనం చేసే సాధనని బట్టి ఉంటుంది. సో ఈ చైతన్యోద్యమాన్ని అనుసరించే వాళ్ళు తప్పకుండా గోస్వాములు అవుతారు, అంటే ఇంద్రియాలను నియంత్రించగలుగుతారు అని చెప్తున్నారు. సో వైష్ణవులను సాధారణంగా గోస్వాములు అంటారు. వైష్ణవులు అంటే మేమేదో విష్ణువుని నమ్ముతాము అని అనడం కాదు. వైష్ణవులు అంటే శుద్ధ భక్తులు అని, నిజంగా ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగిన వాళ్ళను వైష్ణవులు అంటారు. కాబట్టి బృందావనంలో మరి అధికారులని వాళ్ళని కూడా వైష్ణవులు, గోస్వాములు అని చెప్పి మర్యాదగా పిలుస్తూ ఉంటారు. సో భగవంతుడికి శుద్ధ భక్తులం కావాలంటే ఎవరమైనా గోస్వాములు అవ్వాలి. అంటే శుద్ధ భక్తులు ఎప్పుడు కూడా ఇంద్రియాలని, మనస్సును కంట్రోల్లో పెట్టుకోగలిగిన వాళ్ళు. గో అంటే ఇంద్రియాలు, స్వామి అంటే ప్రభువు. సో గోస్వామి అంటే ఇంద్రియాలకు ప్రభువు అని. అంటే ఇంద్రియాలకు ప్రభు అంటే మరి ప్రభు అంటే కింగ్ ఏం చేస్తాడు, అందరినీ కంట్రోల్ చేస్తాడు. సో ఇంద్రియాలను కంట్రోల్ చేసేవాడు అని అర్థం. మరి ఇంద్రియాలని, మనస్సుని కంట్రోల్ చేయందే ఎవరు కూడా గోస్వాములు కాలేరు అని చెప్తున్నారు. ఈ గోస్వామి నిజమైన భగవద్భక్తుడు కాబట్టి జీవితంలో మనం అత్యున్నత విజయాన్ని సాధించడం కోసం ఈ రూప గోస్వామి రాసినటువంటి ఉపదేశామృతం అనే గ్రంథాన్ని అనుసరించే తీరాలి. ఇది అనుసరిస్తే తప్పకుండా మనం ఈ స్థితికి వెళ్ళగలుగుతాం అని చెప్తూ భక్తి రసామృత సింధు, విదగ్ధ మాధవం, లలిత మాధవం ఇవన్నీ కూడా రాశారు కదా. ఇవన్నీ రాసినా కూడా ఉపదేశామృతం అనే గ్రంథం ప్రారంభిక భక్తులకు మొట్టమొదటి ఉపదేశంగా ఉపయోగపడుతుంది అంటున్నారు. మనం భక్తి రసామృత సింధు కూడా చూస్తాం, కానీ దానికంటే ముందు మనం ఈ ఉపదేశామృతాన్ని చూస్తే మనం దానికి సిద్ధంగా ఉండగలుగుతాం అన్నమాట. కాబట్టి ఉపదేశామృతం అనేది ప్రారంభ భక్తులకు, సో బిగినింగ్ స్టేజెస్ లో ఉన్న మనబోటి భక్తులకు అందరూ కూడా ఈ ఉపదేశాల్ని ఎంతో శ్రద్ధగా అనుసరించాలి. అప్పుడే జీవితాన్ని పరిపూర్ణం చేసుకోవడం సాధ్యం అవుతుంది, సులభం అవుతుంది అని చెప్పి భక్తి వేదాంత స్వామి ప్రభుపాద ఈ పుస్తకానికి తొలి పలుకు 1975 లో మరి బృందావనంలో ఆయన రాయడం జరిగింది. హరే కృష్ణ అంటూ తొలి పలుకుని ఆయన పలికారు. సో ఫస్ట్ శ్లోకం ప్రథమ బిందువు అంటారు. ఏంటో చూద్దాం. వాచో వేగం, మన క్రోధ వేగం, జిహ్వా వేగముదరోపస్థ వేగం, ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్.
వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగం ఉదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. సో వాచో అంటే వాక్కు వేగం, వాక్కు యొక్క వేగము, మనస్సు క్రోధము, అలాగే మనస్సు యొక్క మరియు క్రోధం అంటే కోపం యొక్క వేగము, జిహ్వ వేగము అంటే మన నోటి యొక్క ఆ చాపల్యం అన్నమాట, ఆ వేగము, ఉదరోపస్థ మరియు ఉదరము, ఆ తర్వాత ఉపస్థ వేగం అంటే ఉదరం అంటే స్టమక్, ఆ తర్వాత స్టమక్ వేగం ఏముంది, ఆకలి, ఉపస్థ అంటే జననాంగాల జననేంద్రియాల వేగము. ఇక్కడ వేగము అంటే ఆపుకోలేని ఆ తొందరపాటు. మరి వాక్కు నోటికి మనసులో ఏదన్నా థాట్ ఫినిష్ అవ్వకముందే గబుక్కుని దాన్ని అనకపోతే మనకు తోచదు, అది వాక్ వేగం. మానసిక వేగం ఏమిటి, ఆ మనసు ఏదైనా ప్రలోభ పడింది అంటే, ఏదైనా చూసిందంటే వెంటనే మనకి కోరిక కావాలి అది అంటూ మనసు ఎంత త్వరగా ఎన్ని చోట్లకు వెళ్ళిపోతుంది. కూర్చునే ఉంటాము, 1 minute లో ఎన్నో ఆలోచనలు వస్తాయి. మనం కనుక కౌంట్ చేసుకోవడం మొదలు పెడితే మనం లెక్క పెట్టలేం 1 minute లో ఎన్ని వైపులకు మనసు వెళ్తుందని. అది మానసిక వేగం, అన్ని వైపులా వెళ్ళిపోతూ ఉంటుంది. అలాగే క్రోధం, యాంగర్ ఎంత త్వరగా వచ్చేస్తుంది. ఏదైనా ఎవరైనా పైకి మనం మౌనంగా ఉన్న లోపల కూడా ఉడికిపోతూ ఉంటారు. సో అలా క్రోధం యొక్క వేగము. జిహ్వ వేగం అంటే నోరు, ఏదైనా ఇక తినాలి తినాలి అనే తపన, వాసన రాగానే వెంటనే తినకపోతే మనస్సుకు బాగుండదు. సో అలా జిహ్వ వేగం. ఉదర వేగం అంటే ఆకలి యొక్క ఇది. ఉపస్థ అలాగే జననాంగాల యొక్క వేగము. సో ఇవన్నీ ఈ అన్ని వేగాలు కూడా ఎవరైతే ఉదరోపస్థ వేగం ఏతాన్ వేగాన్, ఈ వేగాలన్నిటినీ ఎవరైతే విషహేత నియంత్రించగలరో అటువంటి ధీరుడు, ధైర్యవంతుడు, సర్వాం అపీమాం వాళ్ళు అన్నిటినీ కూడా తప్పనిసరిగా వీటన్నిటిని ఎవరైతే నియంత్రించగలరో పృథివీం శిష్యాత్ వాళ్ళు ఈ భూమి మీద శిష్యులను చేసుకోగలరు. అంటే వాళ్లకు గురువు అయ్యేటటువంటి అర్హత ఆటోమేటిక్ గా వస్తుంది అని చెప్తున్నారు. సో వాక్కు యొక్క ఎవరైనా సరే, ఏ వ్యక్తి అయినా వాక్కు యొక్క వేగాన్ని, మాటలు అన్నమాట, ఆ వేగాన్ని, మనస్సు యొక్క కోరికల్ని, క్రోధాన్ని నియంత్రించి జిహ్వ యొక్క వేగాన్ని, ఉదర జననేంద్రియాల వేగాన్ని ఎవరైతే కంట్రోల్ చేసుకోగలరో, నియంత్రించగలరో అలాంటి ధీరుడు ప్రపంచమంతటా కూడా శిష్యులను చేసుకోవడానికి యోగ్యుడు అని చెప్తున్నారు, చేసుకోనగలడు. సో ఆ 5 వేగాలను కూడా తగ్గించుకున్న వాళ్ళు అంతటి గొప్పవాళ్ళు, అందరినీ కూడా శిష్యుల్ని చేసుకోగల సమర్థులు అవుతారు వాళ్ళు. ఎందుకంటే ఈ 5 వేగాల్ని కూడా కంట్రోల్ చేసుకున్నారు కాబట్టి అని చెప్తున్నారు. సో ఆ 5 వేగాల గురించి ఇక్కడ మనకు మళ్ళీ చెప్పారు. భాగవతంలో ఇప్పుడు పరీక్షిత్ మహారాజు సుఖదేవ గోస్వామిని ఒక ప్రశ్న అడుగుతాడు, చాలా తెలివైన ప్రశ్న. ఏమిటి అంటే, మనం ఇంద్రియాలు నియంత్రించుకోలేనప్పుడు ఇంకా ప్రాయశ్చిత్తం చేసుకోవడం ఎందుకు అని అడుగుతాడు. అంటే ఎగ్జాంపుల్ ఏమిటి అంటే, ఇప్పుడు దొంగతనం ఎవరైనా చేశారు అంటే మరి వాళ్ళకి పనిష్మెంట్ ఉంటుంది. పట్టుకుంటే ఏదో ఒక నెల రోజులు వాళ్ళు చేసిన దొంగతనాన్ని బట్టి కారాగార శిక్ష వేస్తూ ఉంటారు కదా. అయితే ఆ శిక్ష తర్వాత వాళ్ళ మనసు మారితే ఆ శిక్షకు అర్థం ఉంది. వాళ్ళ మనసేమి మారకుండా బయటకు వచ్చిన తర్వాత మళ్ళీ తిరిగి దొంగతనాలు చేస్తే ఇంకా శిక్ష వేసి మాత్రం ఉపయోగం ఏముంది? అది ఆయన అడిగిన ప్రశ్నకు అర్థం అనమాట. ఇంద్రియాలను కంట్రోల్ చేసుకునేటప్పుడు ఇంక ఈ ప్రాయశ్చిత్తాల్లో అర్థమేముంది, ప్రాయశ్చిత్తం ఎందుకు అంటున్నాడు అనమాట అని అడిగినప్పుడు పరీక్షిత్ మహారాజు ఈ ప్రశ్న వేసినప్పుడు ఆయన ఇంకేం పోల్చాడంటే, ఈ ప్రాయశ్చిత్తాన్ని ఏనుగు స్నానంతో పోల్చాడు. ఏనుగు శుభ్రంగా స్నానం చేసి బయటికి వచ్చి మళ్ళీ ఒళ్ళంతా దాని శరీరం నిండా బురద పూసుకుంటూ ఉంటుంది. కాబట్టి అలాగే మరి వీళ్ళు జైలుకు వెళ్ళి మళ్ళీ వచ్చి మళ్ళీ ఈ దొంగతనంలో ఉన్నప్పుడు ఇంకా ప్రయోజనం ఏముంది? ఏనుగు గనక స్నానం చేసి ప్రయోజనం లేనట్లు
అని చెప్పి, అలాగే మరి చాలా మంది హరే కృష్ణ మంత్రాన్ని జపింపజేస్తూ మనం మంత్రం చెప్తున్నాం కదా అంటూ మరి పాపాలు మన పాపాలన్నిటిని నశింపజేస్తుందని చేయకూడని తప్పు పనులు చేస్తూ ఉంటారు. భగవంతుడి పవిత్ర నామాన్ని జపించేటప్పుడు చేసే దశాపరాధాలు ఉన్నాయి. ఆ నామాన్ని జపించేటప్పుడు ఎలా జపించాలి, ఎలా చేయకూడదు అనేటటువంటివి ఒక 10 ఉన్నాయి. 10 అఫెన్సెస్ అని చెప్తారు. ఆ 10 అపరాధాల్లో ఇది కూడా ఒకటి. ఏది? నామజపం చేస్తూ మనం తప్పు పనులు చేయడం. కాబట్టి నామ్నో బలాద్యస్య హి పాప బుద్ధి అంటే హరే కృష్ణ మహామంత్రం ఏదైనా మన మంత్ర బలం ఉంది కదా, మంత్రాలు చెప్పుకుంటున్నాం కదా, జపం చేస్తున్నాం కదా అని మనం తప్పు పనులు చేస్తే అది కరెక్ట్ కాదు అంటున్నారు అనమాట. ఇది ఈవెన్ వేరే మతాల్లో కూడా కొన్ని ఎగ్జాంపుల్స్ చెప్తున్నారు. ఆ మీరు కొంతమంది మరి తెలిసే ఉంటుంది, క్రైస్తవులు కూడా చర్చికి వెళ్ళి అక్కడ ఫాదర్ దగ్గర వాళ్ళు ఎనానిమస్ గా అంటే ఎవరో వాళ్ళకి తెలియని ఫాదర్ దగ్గర విండో దగ్గర వాళ్ళ తప్పులన్నీ చెప్తూ ఉంటారు, వాళ్ళు చేసిన పాపాలన్నీ. అంటే అలా చెప్పినప్పుడు పాపాలకు ప్రాయశ్చిత్తం జరుగుతున్నాయి. సరే, ప్రాయశ్చిత్తం జరిగిన మళ్ళీ తిరిగి బయటకు వచ్చిన వెంటనే మళ్ళీ పాపాలు ప్రారంభిస్తే ఇంక మరి ఉపయోగం ఏముంది? కాబట్టి అలా ఈ పరీక్షిత్ మహారాజు ఇలాంటి ప్రాయశ్చిత్తం వల్ల ఉపయోగం ఏముంది అని అడుగుతున్నాడు అనమాట. అడిగినప్పుడు మరి అతను అక్కడ ఆయన ఎవరిని అడిగాడు అంటే సుఖదేవ గోస్వామి ఎవరు అంటే వ్యాస మహర్షి పుత్రుడు. ఆయన అత్యంత జ్ఞాని, ఆయన పుట్టుకతోనే జ్ఞాని, ముక్త పురుషుడు, కల్మషం లేనటువంటి వాడనమాట. ఆయన చాలా ప్రత్యేకమైనటువంటి వరంతో పుట్టినటువంటి ఆయన సుఖదేవ మహాముని. ఆయనను ఈ ప్రశ్న అడిగినప్పుడు ఆయన కూడా ఈ సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజ్ అన్న మాట కరెక్టేనని ఆయన కూడా నిర్ధారించారు. అంటే ప్రాయశ్చిత్తం వల్ల ఉపయోగం లేదు, నీ మనస్సులో మార్పు రావాలి, అంతే కదా. ఇప్పుడు మనం శిక్ష అయితే వేస్తాం ఎవరికైనా, వాళ్ళ మైండ్ మారినప్పుడు ఇంకా శిక్షలో ఉపయోగం ఏంది? శిక్ష అయిపోయిన తర్వాత మళ్ళీ వచ్చి అదే మైండ్ సెట్ లో ఉన్నప్పుడు ఇంకా శిక్ష వల్ల ఉపయోగం ఏంటి? సో రావాల్సింది ఏమిటి, జరగవలసింది ఏమిటంటే ప్రాయశ్చిత్తంగా అంటే మనలో మార్పు రావడం, ఆ భగవద్భక్తి ఆ సన్మార్గంలో మనం వెళ్ళాలి అనేటటువంటి నిశ్చయం మనలో కలిగినప్పుడే నిజమైన ప్రాయశ్చిత్తం, అంతే కదా. సో ఎన్ని శిక్షలు వేసినా మనసు మార్చుకోలేకుండా మంచి మార్గం వైపు వెళ్ళినప్పుడు ఇంకా ఉపయోగం ఏముంది? అది ఆ పాయింట్ ఇక్కడ ఆయన అన్నదన్నమాట. సో ఈ శిక్షల వల్ల ఉపయోగం ఏముంది? మనసు మరి నిజమైన ప్రాయశ్చిత్తం ఈ సన్మార్గం భక్తి మార్గంలో మనం వెళ్ళగలుగుతాం అని చెప్పి ఆ జ్ఞానాన్ని తెలుసుకోవడమే నిజమైన ప్రాయశ్చిత్తం. దానికోసం మరి ఎలా తెలుసుకోవాలి అంటే ఒక విధానాన్ని మనం ఫాలో అవ్వాలి. ఈ జ్ఞానం రావాలి అంటే క్రమబద్ధంగా మరి ఆరోగ్య విధానాన్ని పాటించే వాళ్ళు జబ్బు పడకుండా ఉంటారు కదా. ఇష్టం వచ్చినట్లు తినేస్తే మరి ఎన్నో రకాల ప్రాబ్లమ్స్ రావచ్చు. అలా కాకుండా మరి కొంతమంది చక్కగా లిమిటెడ్ గా జాగ్రత్తగా తిన్నప్పుడు వాళ్ళ ఆరోగ్యం కూడా బాగుంటుంది. అలాగే ఒక క్రమబద్ధమైన పద్ధతిని పాటించినప్పుడు ఈ జ్ఞానార్జన కూడా సులభం అవుతుంది అనమాట. ఈ క్రమబద్ధంగా ఉండడాన్ని తపస్సు అంటారు. నియమబద్ధమైన జీవితం అంటే సరి అయిన ప్రవర్తన. 17th చాప్టర్ లో చూసాం. తపస్సు అంటే కళ్ళు మూసుకుని ఇదివరకు రోజుల్లో వాళ్ళు చేసే తపస్సే కాదు. మనందరం ఆ తపస్సు ఎలా చేయగలం? ఈ రోజుల్లో మనం చేయడం లేదు. మరి యజ్ఞదాన తపస్సులు ఎప్పుడు మానొద్దు అని చెప్పి భగవద్గీతలో చెప్పారు కదా. మరి మనం అటువంటి తపస్సు చేయగలమా? లేదు. కాబట్టి తపస్సు అంటే ఏమిటి అంటే ఇలాంటి నియమబద్ధమైన జీవితాన్ని సన్మార్గంలో నడుచుకోవడమే తపస్సు. కాబట్టి ఈ తపస్సును ఎలా చేయాలి అంటే మనస్సును ఇంద్రియాల్ని కంట్రోల్ చేసుకోవడం ద్వారా, మరి దానాలు ఇవ్వడం ద్వారా, అలాగే సత్యాన్ని పలకడం, పవిత్రంగా ఉండడం, యోగాసనాలు అభ్యసించడం, ఇవన్నీ కూడా మరి క్రమంగా నిజమైన జ్ఞానాన్ని మనకి అందిస్తాయి. అయితే ఇక్కడ బ్రహ్మచర్యం అని కూడా చెప్పారు. సో బ్రహ్మచర్యం అంటే మరి మనం గృహస్థలం, మనకి ఇది కుదరదా అనే డౌట్ వస్తే బ్రహ్మచర్యం అంటే వివాహేతర సంబంధాలు ఏర్పరచుకోకుండా మనం ఉన్నప్పుడు గృహస్థులు కూడా బ్రహ్మచర్యాన్ని పాటించినట్లే అవుతుందని చెప్పారు. సో
సో ఎవరైనా ఇప్పుడు ఇవన్నీ చేస్తే ఈ యోగాలు సత్యం పలకడం, ఇంద్రియాలని మనసుని నియంత్రించుకోవడం, దానం చేయడం, ఇవన్నీ కూడా స్లోగా మరి జ్ఞానానికి భక్తికి దారి తీస్తాయి. ఏదేమైనా కానీ ఈ శుద్ధ భక్తుడి సాంగత్యం లభించే అదృష్టం కలిగిందంటే వీటన్నిటినీ మించి అతను కఠినమైన యోగ విధానంతో మనస్సుని ఎలా నియంత్రించాలో ఈ పద్ధతులన్నీ కూడా క్రమబద్ధంగా మనకు చెప్తారు. అంటే అక్రమ సంభోగం, మాంసభక్షణ, మత్తు పదార్థాలు తీసుకోవడం, జూదమాడటం, ఇటువంటివన్నీ వదిలిపెట్టడం వల్ల మనం ఈ గురువు యొక్క మార్గనిర్దేశంలో భగవత్ సేవలో మనం నెలకొని సులభంగా మనం ఈ మార్గంలోకి వెళ్ళొచ్చు. ఈ సులభ విధానాన్నే రూప గోస్వామి చెప్పారు అని చెప్తున్నారు. అంటే ఒక పద్ధతిలో నియమబద్ధంగా ఇష్టం వచ్చినట్లు కాకుండా ఆహార విషయాలేంటి, ప్రవర్తన విషయాలేంటి, మనం ఒక మంచి మార్గంలో నడవడం అవసరం. సో అలా నడవాలి అంటే కొన్ని ఈ బేసిక్ బ్యాడ్ థింగ్స్ కొన్ని వదులుకోవాలి. మత్తు పదార్థాలు కానీ, జూదం ఆడటం, మరి ఈవెన్ నాన్ వెజ్ తినడం, తర్వాత ఇల్లిసిట్స్, రిలేషన్షిప్స్, ఇవన్నీ కూడా ముందు ఫస్ట్ అది వదులుకుంటే కనీసం నార్మల్ పీపుల్ అవుతాము. ఆ తర్వాత అక్కడి నుంచి ఇంకా భక్తి మార్గంలోకి ఎలా వెళ్ళాలని. ఎందుకంటే ప్రభుపాద మొదట్లో మరి అమెరికా దేశంలో ఈ సంస్థను స్థాపించారు. అక్కడ ఆయన ఎంతో మంది మరి అక్కడ అందరూ కూడా మరి మీట్ ఈటింగ్ నార్మల్, మరి చాలా మంది ఆ రోజుల్లో ఈ డ్రగ్స్ తీసుకుంటుండేవారు. మరి ఇవన్నీ కూడా నార్మల్ కాబట్టి వాళ్ళందరినీ కూడా మార్చడానికి ఆయన ఈ విషయాలు ముందు మీరు అవి మానండి, అప్పుడే అసలు ఈ మార్గంలోకి వెళ్ళడానికి కూడా మీకు అర్హత ఉంటుంది అని చెప్పారు. మన వైపు మన దేశంలో ఇంతగా మనం ఇది చూడకపోయినా మన దేశంలో కూడా ఇప్పుడు చాలా ఇటువంటివి ఎక్కువగానే ఉంటున్నాయి. కాబట్టి ఈ ముందు అసలు ఈ లక్షణాలన్నీ కూడా తగ్గించుకుని ఆ రకంగా మీరు సిద్ధపడండి అని చెప్పి. సో ఎవరైనా సరే ఇటువంటివి మానితే గాని అసలు ఈ మార్గంలో పడలేదు. ఆ తర్వాత నెక్స్ట్ వాక్శక్తి. ముందు వాక్కుతో ప్రారంభమైంది ఈ శ్లోకం. సో వాక్శక్తిని కంట్రోల్, నాలుకని కంట్రోల్ చేసుకోవాలి. మనం ఆపుకోలేకుండా మాటలు మాట్లాడేస్తూ ఉంటాం, ఎంత వద్దనుకున్నా అనేస్తూ ఉంటాం, అవతల వాళ్ళని రియాక్ట్ అయిపోతూ ఉంటాం. కాబట్టి నోటిని కంట్రోల్ చేసుకోవటం అన్నిటికంటే కష్టం అని చెప్తూ మనందరికీ ఉంది. కాబట్టి ఛాన్స్ దొరికిందంటే మాట్లాడదామని చూస్తూ ఉంటాం. కాబట్టి ఈ భగవంతుడిని గురించిన చర్చ అయితే మాట్లాడటం అవసరం, కానీ లేదంటే అనవసరపు విషయాలు మాట్లాడటం కూడా అవసరం లేదు. అనవసరపు విషయాలకు వాక్కును ఉపయోగించినప్పుడు అది ఎలా ఉంటుంది అంటే, ఈ భౌతిక ప్రపంచపు మాయతో మనం విపరీతంగా మాట్లాడినప్పుడు ఈ పొలంలో కప్పలు గనక బెకబెకలాడుతున్నట్లే ఎలా ఉంటుందో అలా ఉంటుంది, అంత నిరర్ధకం అని చెప్తున్నారనమాట. ఆ కప్పలన్నీ కూడా ఆ బెకబెకలు ఎలా ఉంటాయంటే ఆ పాములన్నిటిని పిలుస్తున్నట్టుంటాయి. ఇవి చేసే శబ్దాలకు పాములకు అవి ఎక్కడున్నాయో తెలిసి వచ్చి తీసుకువెళ్తుంది. అలా ఈ మాయా ప్రలోభంలో ఉన్న వాళ్ళ మాటలన్నీ కూడా అలాగే ఉంటాయి, ఈ బెకబెకలతో పోల్చొచ్చు అని చెప్తున్నారు. సో ఇలా అర్థం లేని మాటలు మాట్లాడుతూ వాళ్ళని వాళ్ళే ఏంటంటే మరి అర్థం లేని మాటలు, అవతల వాళ్ళని దూషించడం, ద్వేషించడం, క్రిటిసిజం, ఇవన్నీ కూడా బంధాలు ఏర్పరుస్తాయి. సో వాళ్ళే వాళ్ళ యొక్క పాపాలను కూడా ఇలా పెంచుకుంటున్నారు ఈ వాక్వేగంతో. కాబట్టి మాటని నియంత్రించడం చాలా ముఖ్యం. ఊరికినే పైకి మౌనంగా ఉండడమే కాదు, మనస్సులో కూడా ఇటువంటి దురాలోచనలు ఉండకూడదు అని చెప్పి ఈ రకమైన మౌనం. ఇప్పుడు మాట్లాడకుండా కొంతమంది ఏదో మౌనవ్రతం అని మనం అనుకోవచ్చు, అది ఏదో తాత్కాలికంగా కొంత ప్రయోజనం ఉన్నా కూడా చివరికి మైండ్ కంట్రోల్ లేకపోతే మనస్సులో మనకి ఆలోచనలన్నీ ఉన్నప్పుడు చివరికి దానివల్ల కూడా ప్రయోజనం లేదు అని చెప్తున్నారు. కాబట్టి వాక్కు అంటే ఇక మనం మాట్లాడవలసింది నాలుకని భగవంతుడి నామాన్ని, రూపాన్ని, గుణాలని, లీలల్ని స్తుతించడానికి ఉపయోగించామంటే మనం అనవసరపు మాటలని మాట్లాడడం తగ్గించవచ్చు అని చెప్తున్నారు. వాక్కు యొక్క వేగాన్ని కంట్రోల్ చేయడం వల్ల కలిగే ప్రయోజనం ఏమిటి అంటే ఇది భగవంతుడి యొక్క లీలల కోసం ఉపయోగించినప్పుడు మనం ఆ భక్తి మార్గంలోకి వెళ్తాము అని చెప్తూ, మనస్సు లేక చంచలమైన మనస్సు, ఇప్పుడు మనోవేగం గురించి చెప్తున్నారు.
ఈ చంచలమైన మనస్సుని అలాగే భగవంతుడి మీద గనక మనం నిలపగలిగినట్లయితే మనస్సును కూడా కంట్రోల్ చేయొచ్చు. మరి మైండ్కి వేరే వేరే ఆలోచనలు వస్తూ ఉంటే ఇంకెన్నో కలవరాలు వస్తూ ఉంటాయి కదా. అదే మనం కూర్చుని కాసేపు నిజంగా కాన్సన్ట్రేట్ చేసి మనం భగవన్నామం మీద కీర్తనలు పాడుకోవచ్చు, లేదా స్మరించుకోవచ్చు, జపం చేసినప్పుడు జపించుకోవచ్చు. మరి కాన్సన్ట్రేషన్తో చేసినప్పుడు ఇక మైండ్ వేరే వాటి మీదకి వెళ్ళదు. సో ఈ కాన్సన్ట్రేషన్ ఎలా సాధ్యం అని చాలా మంది అడుగుతూ ఉంటారు. సో దానికి ఒక చిన్న ఉపాయం చెప్పారు ప్రభుపాద. ఏమిటి అంటే, భగవన్నామాన్ని జపించేటప్పుడు ఆ నామాన్ని వింటూ ఉండాలి. వింటూ ఉన్నప్పుడు మనం వింటం మీద కాన్సన్ట్రేట్ చేస్తూ ఉంటాం కాబట్టి మైండ్ వేరే వాటి మీదకి వెళ్లకుండా ఆ నామాన్ని మనం పలికే నామాన్ని మనమే వింటున్నాం అనమాట. అలా వింటున్నప్పుడు ఆటోమేటిక్గా మన మైండ్ దాని మీదే ఉంటుంది. సో అది ఒక ఒక చిట్కా. మైండ్ని ఏ రకంగా మనం పలికే నామం మీద కాన్సన్ట్రేట్ చేయాలి అంటే ఈ విధంగా చేయొచ్చు. సో మనం ఆ మాటని వింటూ ఉండాలి. నార్మల్గా ఏదో పలుకుతూ ఏటో ఆలోచిస్తూ ఉంటాం, నోటితో నామం పలుకుతూ ఉంటాం, మైండ్ ఎటో ఉంటుంది. అలా కాకుండా ఆ నామాన్ని వినాలి అనుకున్నప్పుడు మన మనసు ఆ నామం మీదే ఉంటుంది. సో ఆ రకంగా కాన్సన్ట్రేషన్ వస్తుంది. సో ఇక్కడ విషయం ఏమిటి అంటే, మైండ్ని అప్పుడు మైండ్ ఎటో వెళ్లకుండా నామం వినడంలో ఉంటుంది కాబట్టి నామాన్ని వింటూ ఉంటుంది. సో మనసు ఎటు వెళ్లకుండా ఉంటుంది. సో మైండ్ని కూడా ఆ రకంగా కంట్రోల్ చేయొచ్చు అని చెప్పి చెప్తున్నారు. కాబట్టి అంటే ఏది ఆలోచించకుండా ఉండాలన్నా కూడా కష్టం కాబట్టి ఈ రకంగా దేని మీద మైండ్ని పెట్టాలి అంటే, మైండ్ క్లియర్ చేయాలంటే ఏది ఆలోచించకుండా ఉండడం కష్టం కాబట్టి దేని మీదో దాని మీద పెడితే మైండ్ అది ఈజీ కాబట్టి భగవంతుడి మీద, ఆయన నామాన్ని వినడం మీద మనం ఈవెన్ ఆయన రూపాన్ని చూస్తున్నాం అనుకున్నా కూడా మైండ్ ఎటో ఒకటి వెళ్ళొచ్చు. బట్ ఈ ఆయన రూపము, ఆయన యొక్క పేరు, భగవన్ నామము, భగవన్ రూపము వేరు కాదు. ఆయన రూపం నామం రూపం ఎంతో నామం కూడా అంతే. సో ఆ నామాన్ని గనక మనం వినడంలో కాన్సన్ట్రేట్ చేయడం ఇంకా సులభం. కాబట్టి ఆ నామాన్ని వింటూ ఉన్నప్పుడు మైండ్ దాని మీద పెట్టచ్చు. సో వేరే విషయాలు లేకుండా ఈ నామం మీద ఉంటుంది. అలాగే క్రోధవేగం కూడా చూసాంగా. సో వాక్వేగాన్ని ఎలా కంట్రోల్ చేయాలి, మనోవేగాన్ని ఎలా కంట్రోల్ చేయాలి. వాక్కునేమో భగవన్నామ స్మరణతో, మనస్సునేమో భగవన్నామాన్ని మీద కాన్సన్ట్రేట్ చేయడంతో. క్రోధాన్ని ఎలా నియంత్రించవచ్చు అంటే, పూర్తిగా నియంత్రించడం చాలా కష్టం. సో ఉదాహరణకి ఇప్పుడు నిత్యానంద ప్రభు అని చెప్పేసి ఆయనకు సోదరుడితో సమానం అంతటి భక్తుడు చైతన్య మహాప్రభువుకు. ఆయన బలరాముడు అవతారం అని చెప్పి చెప్తారు. సో చైతన్య మహాప్రభు రాధాకృష్ణుల అంశ అయితే, నిత్యానంద ప్రభు బలరాముడి అంశ. సో ఈ నిత్యానంద ప్రభువుని ఎవరో ఒక ఇద్దరు దుష్ట సోదరులు ఆయనను గాయపరుస్తారు. గాయపరిచినప్పుడు చైతన్య మహాప్రభు కోపం చూపించడం జరిగింది. సో అది మరి భగవద్భక్తుల్ని ఎవరైనా దూషించినా, గాయపరిచినా అలాంటప్పుడు చెయ్యొచ్చు. కానీ మామూలుగా కొద్దిగా క్రోధాన్ని ప్రదర్శించవచ్చు. అంటే మనం చేసే పనిలో కూడా మనం కామన్ సెన్స్తో చేయాలి. ఉదాహరణకి మరి హనుమంతులు వారు ఆయన కూడా క్రోధాన్ని చూపించి లంకా నగరాన్ని దహనం చేయడం జరిగింది. కానీ మరి అక్కడ రీజన్ ఉంది. ఎందుకంటే వాళ్ళు శ్రీరామచంద్రుని దూషించడం, సీతాదేవిని చెరపట్టడం ఇవన్నీ చేశారు కాబట్టి ఆయన మరి లంకా నగరంని దహించడం జరిగింది. సో అదొక ఎగ్జాంపుల్ చెప్తున్నారు. అంటే క్రోధాన్ని కూడా సరైన విధంగా ఉపయోగించాలి. అవతల వాళ్ళు నిజంగా ఏదైనా ఇటువంటి చేయకూడని పని చేసినప్పుడు, భగవద్భక్తుల్ని, భగవంతుణ్ణి ఇలా దూషించినప్పుడు మనం దానిని అరికట్టడానికి ఏదైనా కొద్దిగా ప్రదర్శించవచ్చు అని చెప్పి ఇక్కడ కొన్ని ఎగ్జాంపుల్స్ ఇచ్చారు. ఆ తర్వాత ఇది క్రోధ వేగం. అంతేగాని నార్మల్గా మనం కోపాన్ని మాత్రం కంట్రోల్ చేసుకోవడం చాలా అవసరము. ఎందుకంటే కామక్రోధ స్తదాలోభ ఏంటి ఆ మూడు కూడా త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః అని చెప్తారు కదా. 3 రకాల ద్వారాలు ఉన్నాయి నరకానికి. ఏమిటంటే కామక్రోధ స్తదాలోభ, కామం, క్రోధం అలాగే లోభం ఈ ఆత్మ వినాశనానికి కారణం
అని చెప్పి. అందుకని క్రోధం అనేది అత్యంత బ్యాడ్. త్వరగా గూడా వస్తుంది. ఆ వేగాన్ని, ఆ క్రోధ వేగాన్ని తగ్గించుకోవడం చాలా అవసరం. ఆ తర్వాత జిహ్వ వేగం. అంటే ఇక రుచిగా ఉండే పదార్థాలు చూసినప్పుడల్లా మనకు తినాలనిపిస్తుంది. అంతే గదా! సో, సాధారణంగా మన ఇష్ట ప్రకారం ఆహ్, అందుకని మనం ఆ జిహ్వ వేగాన్ని కంట్రోల్ చేసుకోవడానికి మార్గం ఏమిటంటే, ప్రసాదాన్నే తినే అలవాటు గనక మనం చేసుకున్నట్లయితే, భగవంతుడికి అర్పించిన నైవేద్యాన్ని తినే అలవాటు చేసుకుంటే, మనం ఏది పడితే అది తినకుండా స్లోగా మరి అలా మనం కంట్రోల్‌ని సాధించగలుగుతాం, నియంత్రించగలుగుతాం అనమాట. ఇప్పుడు బయటకి వెళ్ళిపోయి ఇష్టం వచ్చినట్లు మనం తినేసామంటే మరి ఇంకా ఇంకా గూడా తినాలనిపిస్తుంది. ఇంక మనకెప్పుడు ఫుడ్ మీదే ఉంటుంది ధ్యాస. అది దేనికి గూడా ఉపయోగపడదు. మరి నాలుకను, జిహ్వను కంట్రోల్ చేసుకోవాలి. అందుకని అది మనకి ఆరోగ్యానికి ప్రాబ్లమే. అలా ఇష్టం వచ్చినట్లు తినేస్తే, ఎక్కువ తింటే. అలాగే మరి మన ఆధ్యాత్మిక ప్రోగ్రెస్‌కి కూడా డిజైర్స్ కంట్రోల్ జేసుకోవాలి, కోరికలు తగ్గించుకోవాలంటే ఇలా జిహ్వచాపల్యాన్ని తగ్గించుకోలేనప్పుడు అవి గూడా కష్టమే. అందుకే ఏకాదశి, మరి జన్మాష్టమి ఇటువంటి రోజుల్లో మనం గనక తినకుండా ఉండి ఈ రకంగా స్లోగా మనం జిహ్వను గూడా కంట్రోల్ జేసుకోవాలి. సో, మామూలప్పుడు గూడా ఏది కనిపిస్తే అది తినేయడం, వెళ్ళడం అది కూడా ఎలా తగ్గించుకోవచ్చు అంటే ప్రసాద వితరణ. అంటే మనం నైవేద్యాన్నే భగవంతుడికి అర్పించి తినేది మనం తినాలి. అంతేగాని అర్పించనిది తినకూడదు అనే ఒక నియమం పెట్టుకున్నాం అనుకోండి, అప్పుడు మనం తినేది గూడా తగ్గుతుంది. సో, అంటే మరి బయటికి వెళ్తే ఇంక తినలేమా అంటే, బయటికి వెళ్తే అంటే సరే అది మనం ఎంతో దీక్షలో ఉన్నప్పుడు ఇంకా కొంచెం స్ట్రిక్ట్‌గా ఫాలో అవ్వాలి. బట్ ఎక్కడికి వెళ్ళినా గానీ, మనం తినేది ముందు భగవంతుడికి మనసులో అయినా మనం వెంటనే నమస్కరించుకొని, మనం ఆ ప్రేయర్ చేసి, అర్పించి, ఆ తర్వాత భోంచేయడం. అందుకే మీరు గమనించే ఉంటారు చాలామంది భోజనం చేసే ముందు నమస్కరించుకుని, ఓ చిన్న ప్రార్థన మనసులోనో ఏదో చేసుకొని వాళ్ళు తీసుకుంటూ ఉంటారు. సో, ఆ రకంగా ముందు భగవంతుడికి అర్పించి, ఆ తర్వాత తీసుకునే అలవాటుని మనం చేసుకోవాలని అని చెప్తున్నారు. సో, అంతేగాని ఇలా ఎక్కడ పడితే అక్కడ వెళ్ళి వెంటనే మనం టూ మచ్‌గా తినడం అనేది ఈ ఈ నియమం ఉన్నప్పుడు అది గూడా తగ్గుతుంది. అలాగే మరి ప్రసాదమే తినాలి, భగవదర్పితమైన ఫుడ్డే తినాలన్నప్పుడు మనం కొన్ని హ్మ్, భగవదర్పితానికి అన్నీ అర్పించలేం గదా! మాంసాహారం ఆయనకు అర్పించి తినగలుగుతామా? సో, అవి గూడా మనం తినడం ఆ రకంగా తగ్గిపోతుంది. సో, తినకూడనివి గూడా మరి మనం తగ్గించుకోగలుగుతాం. ఈ ఈ ఈ మార్గాన్ని గనక మనం అవలంబించినట్లయితే, భగవంతుడికి అర్పించినదే తీసుకుంటాను అని. సో, ఈ రకంగా మరి ఇదే రకంగా జననేంద్రియాల వేగాన్ని కూడా మనం నియంత్రించవచ్చు అని చెప్తున్నారు. సో, మన సంతానం గూడా ఇలా భగవద్భక్తితో ఉన్న సంతానాన్ని ఆహ్, సంతానంగా మనం వాళ్ళను పెంచాలి అని చెప్పి ఇలా హ్మ్, మరి పిల్లలను చిన్నప్పుడు గురుకులంలోకి వాటికి భగవద్భక్తి నేర్పించడం అవసరం అని చెప్పి ఈ గురుకులంలో పిల్లలు ఎలా ఉంటారు? వాళ్ళని పాఠశాలకు పంపించి భక్తి మార్గంలో వాళ్ళు పెరిగేటట్లుగా చేస్తారు. అది మరి ఎంతగానో అవసరం. ఆ భక్తి భావం అనేది పిల్లలకు మరి ఈ రోజుల్లో అన్‌ఫార్చునేట్‌గా ఏదో ఇంగ్లీషు, కాన్వెంట్, ఈ సైన్సెస్ ఈ జీవితానికి మంచి జాబ్స్ రావడానికి ఉపయోగపడతాయనుకుని అంతవరకే కాన్సంట్రేట్ చేస్తున్నాం. తప్పు లేదు. జీవనం సాగించాలి. మరి మనం ఇవన్నీ నేర్చుకోవాలి వాళ్ళు. కానీ మరి భగవంతుడి భక్తి అనే విషయాన్ని అందరం గూడా విస్మరిస్తున్నాం. మనం పిల్లలకది నేర్పించడంలో అది అంత ముఖ్యం కాదు అన్నట్లుగా ఈ రోజుల్లో దాని మీద ఏమాత్రం గూడా టైమ్ స్పెండ్ చేయడం గానీ, లేదంటే శ్రద్ధ గానీ కనిపించడం లేదు. కానీ మరి వాళ్ళ వాల్యూస్ నేర్చుకోవాలన్నా భక్తి మార్గంలో చివరికి అవసరమైందేమిటంటే ఆ భక్తి భావం ఉండాలి గాబట్టి మానవ జన్మ ఎత్తిన తర్వాత మనం అది ఈ భౌతిక ప్రపంచపు మాయలో పడిపోయి అది ఇంపార్టెంట్ కాదు అనుకుని, మనం పిల్లలకి అది గాదు, ముందు వాళ్ళు చదువుకోవాలి, హోంవర్క్ ఉంది, ఇవన్నీ ఆలోచిస్తున్నాం గానీ, ఒక్క అరగంటైనా వాళ్ళకి ఒక పావుగంటైనా మనం కూర్చోబెట్టి, ఇది పూజ మనం కూర్చుందాం, భగవంతుడు ఒక నమస్కారం పెట్టడం, ఇవన్నీ మరి వాళ్ళకి ఒక మంత్రం నేర్పించడం, కొంచెం సేపు భగవంతుడిని ధ్యానించడం చెప్పడం, ఇవన్నీ గూడా మరి ఈ రోజుల్లో ఎవరు గూడా ఆ శ్రద్ధ కనపడచడం లేదు. కానీ అది ఎంతగానో ముఖ్యం.
చిన్నప్పటి నుంచి వాళ్ళకి మరి పిల్లలకి చిన్నప్పుడు నేర్చుకున్నది జీవితాంతం గుర్తుంటుంది, తర్వాత నేర్చుకున్న దానికన్నా. అందుకని ఇది కూడా చాలా ముఖ్యం. వాళ్ళ యొక్క చిన్నప్పటి నుంచే వాళ్ళు మంచి మార్గంలో ఉండడానికి కూడా ఇదే వాళ్లకు అవసరం. సో ఈ విధంగా ఈ 5 వేగాల్ని కంట్రోల్ చేసుకోవడం ద్వారా మనం ఇంద్రియాలను ఎవరైతే కంట్రోల్ చేసుకుంటారో వాళ్ళు గురువులు కూడా అవ్వటానికి అర్హత పొందిన వాళ్ళు. అంటే ఈ 5 వేగాల్ని వాళ్ళు అదుపులో పెట్టుకోగలిగి ఆ రకంగా వాళ్ళ ఇంద్రియాలని మైండ్ని కూడా కంట్రోల్ చేసుకునే శక్తి ఉన్నవాళ్ళు కాబట్టి వాళ్ళు గురువులు అవడానికి అర్హులు అని చెప్తున్నారు. సో మనకి ఎస్పెషలీ ఈ భౌతిక భావం వల్ల వాక్వేగము, మనోవేగము, శరీర వేగం కలిగిస్తుందని చెప్పేసి భక్తి సిద్ధాంత సరస్వతి ఠాకూరు ఈ ఉపదేశామృతానికి ఆయన అనువృత్తి అనే వివరణ ఒకటి ఇచ్చారు. అంటే ఆయన యొక్క ఎనాలిసిస్ ఈ ఉపదేశామృతం మీద, రూప గోస్వామి రాసిన ఈ ఉపదేశామృతం మీద భక్తి సిద్ధాంత సరస్వతి ఎవరు అంటే ప్రభుపాదుల గురువు ఆయన. సో ఆయన ఈ ఉపదేశామృతం మీద ఆయన కూడా ఒక అనువృత్తి అంటే ఎనాలిసిస్ రాశారు. అందులో ఆయన రాశారనమాట ఏమనంటే మనం భౌతిక దేహభావన వల్లే మనకి ఈ వాక్వేగము, మనోవేగము, ఈ శరీర వేగము ఇవన్నీ కూడా కలుగుతున్నాయి అని చెప్పి భౌతికత్వంతో ఉన్న అటాచ్మెంట్తో. కాబట్టి ఈ వేగాలన్నీ అరికట్టుకోవడానికి ఎవరైతే ట్రై చేస్తారో వాళ్ళనే తపస్సులు. అదే తపస్సు, అదే బిహేవియర్ని కంట్రోల్ చేసుకుని సన్మార్గం, భక్తి మార్గంలో పెట్టే ప్రయత్నం కాబట్టి అది తపస్సు. కాబట్టి ఈ సాధనే తపస్సు. సన్మార్గంలో వెళ్ళాలి అని ప్రయత్నమే తపస్సు. కాబట్టి వీళ్ళందరినీ తపస్సులు అని అంటారు. ఎవరైతే ఈ వేగాలన్నీ కంట్రోల్ చేసుకోవాలి అని ప్రయత్నించే వాళ్ళని తపస్సులు అంటారు. సో అలాంటి తపస్సుతో మనం ఈ భౌతిక శక్తి ఈ లోబడకుండా ఉండవచ్చు ఈ సాధనతో అని చెప్తున్నారనమాట. ఈ 3 వేగాల్ని గనక కంట్రోల్ చేసుకోగలిగితే మనం ఈ భౌతిక ప్రలోభాలను తట్టుకోగలుగుతాము. ఏది? వాక్కు వేగం ఒకటి, మనోవేగం ఒకటి, ఈ శరీర వేగంలో మరి ఇవన్నీ ఉన్నాయి, ఉదరము, జననాంగాలు ఇవన్నీ కూడా. సో వీటన్నిటినీ కంట్రోల్ చేసుకున్నప్పుడు మనం ఈ భౌతిక ప్రలోభాలను కూడా కంట్రోల్ చేసుకోవచ్చు. ఎందుకు కంట్రోల్ చేసుకోవాలి అంటే ఎప్పుడైతే ఈ ప్రలోభాలని, ఇంద్రియాలని, సెన్సెస్ని కంట్రోల్ చేసుకుంటామో అప్పుడే మరి నిజమైన జ్ఞానం, తద్వారా భగవత్ ప్రాప్తి వస్తుందని చూస్తున్నాం. ఆ స్టేట్ రావడానికి మనకి ఇది కంట్రోల్ చేసుకోవాలి. సో వాక్వేగం గురించి చెప్పాలి అంటే అనవసరపు మాటలు వద్దు అని ఇందాక చాలామంది అర్థం లేకుండా ఏదో ఒకటి మాట్లాడుతూ ఉంటారు. మరి అలాగే రచనలు చేస్తూ ఉంటారు, ఉపయోగం లేని రచనలు ఎన్నో చేస్తూ ఉంటారు. ఈ రోజుల్లో సాహిత్యాల్లో చాలా వాటికి ఉపయోగం లేదు. ఫిక్షన్ అని ఒక పేరు పెడతారు. ఎందుకు? అంత కల్పితాలు, ఏది నావెల్స్, వాటి వల్ల ఏం ఉపయోగం ఉంది? ఉపయోగం లేని ఇవన్నీ కూడా రచిస్తూ ఉంటారు. ఇవన్నీ కూడా వాగ్వేగమే అని అంటున్నారు అనమాట. సో ఈ స్వభావాన్ని కంట్రోల్ చేసుకోవాలంటే మరి మనం భగవంతుడికి సంబంధించిన విషయాలను చర్చించుకోవడం వైపు మైండ్ని తిప్పినప్పుడు మన మాటలు కూడా అవే మాటలు మాట్లాడుతూ ఉంటాము అని చెప్పారు. భాగవతంలో కూడా ఏం చెప్పారు? నయద్వచిత్ర పదం హరేర్యశో జగత్ పవిత్రం ప్రగృణీత కర్హిచిత్ తద్వాయసం తీర్థముషంతి మానస నయత్ర హంస నిరమంత్యు శిక్షయ. అంటే సమస్త ప్రపంచంలో ఉన్న వాతావరణాన్ని కూడా పవిత్రం చేసే భగవంతుడి యొక్క వైభవాన్ని వర్ణించని మాటలు ఇంకా మహాత్ములైన వారిచే కాకుల తీర్థాలుగా పరిగణించబడతాయి. అంటే మనం మాట్లాడే మాటలు భగవంతుడి యొక్క, ఎలాంటి భగవంతుడు అంటే సమస్త ప్రపంచ వాతావరణాన్ని కూడా పవిత్రం చేయగలదు భగవన్నామం. కాబట్టి అలాంటి నామం పలకని, ఆయన వైభవాన్ని పలకని మాటలు కాకుల యొక్క అరుపుల్లాగానే ఉంటాయి. పరమహంసులైన వాళ్ళు నిజానికి దివ్యధామంలో నివసించే వాళ్ళు కాబట్టి అలాంటి వాయస తీర్థాలందు వాళ్ళు ఆనందాన్ని పొందరు. ఫస్ట్ స్కందంలో 5వ అధ్యాయంలో 10-11 శ్లోకాలన్నమాట ఇవి.
సో అది చెప్తున్నారు. 10th శ్లోక, 11th శ్లోక. సో పరమహంసలు ఇటువంటి అనవసరపు మాటల్లో వాళ్ళు పాల్గొనరు. ఎందుకంటే అవి కాకులు. భగవన్నామం లేనటువంటి మాటలు, భగవంతుడి వైభవాన్ని కీర్తించలేని మాటలు కూడా కాకుల యొక్క అరుపుల్లాంటివే అంటున్నారు. తద్వాగ్నిసర్గో జనతాఘ విప్లవో యస్మిన్ ప్రతిశ్లోకమబద్ధవత్యపి నామాంత్యనంతస్య యశోన్కితాని యత్ శృణ్వంతి గాయంతి గృణంతి సాధవః. సో అలా కాకుండా అనంతుడైన భగవంతుడి యొక్క నామం, యశస్సు అంటే కీర్తి, ఆయన రూపం, వీటి యొక్క ఈ లీల యొక్క దివ్య వర్ణనలతో నిండి ఉన్న మాటలు, వాంగ్మయం ఎంతో విభిన్నమైనటువంటి స్పెషల్ రచన అంటున్నారు. ప్రత్యేకమైనటువంటి రచన. ఏది? భగవన్నామాన్ని, భగవద్గీతని, భగవద్ రూపాన్ని, ఆయన లీలలను వర్ణించినటువంటి రచనలు. అవి దివ్యమైనటువంటి స్పెషల్ రచనలు. కాబట్టి అవి దివ్యవాక్భరితమై ఉండి చెడు మార్గంలో పట్టిన ఈ ప్రపంచ జనుల జీవితాన్ని మార్చడానికి ఉద్దేశింపబడ్డాయి అని చెప్తున్నారు. అలాంటి దివ్యవాంగ్మయం అంత పర్ఫెక్ట్గా లేకపోయినా కూడా మరి ఈ సాధువులైన వాళ్ళంతా దానిని శ్రవణం చేసి కీర్తనలు చేస్తూ ప్రీతితో గ్రహిస్తారు అని చెప్తున్నారు. ఎటువంటి వాంగ్మయం అంటే భగవంతుడి యొక్క నామాన్ని, కీర్తిని, రూపాన్ని, లీలల్ని వర్ణించేటటువంటి నామం. ఇది భాగవతంలో చెప్పారు. కాబట్టి ఇంతకీ దానివల్ల సారాంశం ఏమిటి అంటే, మనం ఎప్పుడైతే భగవంతుని గురించి చర్చించినప్పుడు, భక్తి మార్గంలో భక్తిని గురించి చర్చించుకున్నప్పుడే ఈ వ్యర్థమైన మాటలన్నీ కూడా మాట్లాడకుండా ఉండగలము. వాక్కును కంట్రోల్ చేసుకోవాలంటే భగవంతుని గురించిన చర్చలు చేస్తే అన్నెసెసరీ మాటలు మనం ఆపొచ్చు. ఆ రకంగా వాక్శక్తిని కూడా వినియోగించి కంట్రోల్ చేసుకుని భగవద్భక్తిని కూడా పెంచుకోవచ్చు అదే సమయంలో ఇలా చేయడం వల్ల. సో ఇంకా మనస్సు గురించి మళ్ళీ ఏం చెప్తున్నారంటే, ఇది వాక్శక్తిని గురించి మళ్ళీ చెప్తున్నారు. మనస్సు అలజడులు కూడా 2 రకాలుగా ఉంటాయి. మొదటిదేమో అవిరోధ ప్రీతి, ఇంకొకటిదేమో విరోధయుక్త క్రోధం. అంటే ఫస్ట్‌దేమిటి అంటే, మనం ఈ ఈ భౌతిక వాంఛలన్నీ తీర్చుకోవడానికి మరి మనం చేసే మనస్సు ఆరాటపడుతూ చేసేటటువంటి ప్లానింగులు, వాటి మీద మనకున్నటువంటి ఆశలతో మనం చేసే పథకాలు, వాటి మీదే ఎప్పుడు మైండ్ ఉంచుకోవడం ఫస్ట్‌ది అవిరోధ ప్రీతి. రెండవది ఏమిటంటే విరోధయుక్త క్రోధ. అంటే ఆ కోరికలు తీరినప్పుడు మనకి నిరాశ, కోపం కలుగుతూ ఉంటాయి గదా! ఏదైనా కోరిక కోరుకున్నాము ఇది అవ్వాలి అని, అది జరగలేదనుకోండి, మనకు వెంటనే నిరాశ వస్తుంది. ఆ నిరాశతో పాటు కోపం వచ్చేస్తూ ఉంటుంది. దానిని మన పథకాలు, ప్లాన్ మనం అనుకున్న ప్రకారం జరగనప్పుడు మన కోరిక వెంటనే కోపం వస్తుంది. సో ఇదేమిటి అంటే, మన యొక్క కోరికలు వైఫల్యం, వాంఛలు తీరనప్పుడు మన క్రోధాగ్ని వస్తూ ఉంటుంది. సో అదనమాట విరోధయుక్త క్రోధము అంటే. సో మన కోరికలు అంటున్నాం కాబట్టి, ఈ కోరికలను కూడా 3 రకాలుగా విభజించొచ్చు అంటున్నారు. ఒకటి జిహ్వ చాపల్యం, ఒకటి ఉదర చాపల్యం, ఒకటి జననేంద్రియ చాపల్యం. చూసాం కదా ఈ వేగం. జిహ్వ చాపల్యం ఏదన్నా తినాలనుకోవడం, అందుకని ప్రసాదం వరకు తినడం అలవాటు చేసుకుంటే ఈ జిహ్వ చాపల్యాన్ని కంట్రోల్ చేసుకోవచ్చు. ప్రసాదం అంటే ఏది తీసుకున్నా భగవంతుడికి అర్పించి తీసుకోవడం. అప్పుడు ఏమిటంటే అన్నెసెసరీగా ఎన్నో తింటూ ఉంటాం, కొంతన్నా కంట్రోల్ అవుతూ ఉంటుంది. అలాగే ఉదర చాపల్యం, మరి ఆకలి కూడా అంతే, ఆ రకంగా కంట్రోల్ చేసుకోవచ్చు. జననేంద్రియ చాపల్యం అది కూడా మరి వాటంతట అవే కంట్రోల్ అవుతూ ఉంటాయి. ఎప్పుడు మనం ప్రసాదాన్ని మాత్రమే తీసుకున్నప్పుడు ఉదర వాంఛలు, జననేంద్రియ వాంఛలు ఆటోమేటిక్‌గా వాటంతట అవే కంట్రోల్ అవుతాయి అని చెప్తున్నారు. సో ఇక్కడ ఈ భౌతిక శరీరం మరి ఇంద్రియాలు మనకి చాలా డేంజరస్. మనల్ని ఇలా ప్రలోభాల్లోకి తీసుకువెళ్తూ ఉంటాయి. కాబట్టి ఈ ఇంద్రియాలన్నిటిలోకి కూడా మరి జిహ్వ అంటే ఈ నాలుక చాలా నియంత్రించడం చాలా కష్టం. కాబట్టి అత్యంత దుర్లభం. కాబట్టి మన జిహ్వను నియంత్రించడం కోసం భగవంతుడు తన ఆహారంలో శేషాన్ని ప్రసాద రూపంలో మనకు అనుగ్రహించారు. అందుకని ఆ జిహ్వ చాపల్యాన్ని కంట్రోల్ చేసుకోవాలంటే ప్రసాదం తీసుకున్నప్పుడే మనకు కంట్రోల్ అవుతుంది. అంటే ఈ శ్లోకాల మీనింగ్ అదనమాట. కాబట్టి దయచేసి కృష్ణ ప్రసాదామృతాన్ని స్వీకరించండి, రాధాకృష్ణుల గుణగణాలను కీర్తించండి, ఆ గొంతెత్తి పాడండి అని చెప్పి ఈ శ్లోకానికి
అర్థం. ఈ 6 రకాల రసాలున్నాయి. వీటిల్లో ఏ ఒక్కదాని రుచి పట్లైనా మనం ఆకర్షింపబడ్డాము అంటే ఇక జిహ్వ చాపల్యానికి గురవుతాము అని చెప్పి చెప్తున్నారనమాట. మరి నాన్ వెజ్ గాని ఇటువంటివి తినడం కొందరు తింటూ ఉంటారు. కొంతమందేమో మరి కాయగూరలు, వేర్లు, దుంపలు, పాలతో చేసినవి ఇవి దీని మీద ఆసక్తి ఉంటుంది. ఏ ఆసక్తి అయినా సరే జిహ్వ చాపల్యాన్ని తృప్తిపరచుకోవడానికి ఉన్నాయి. కానీ మరి మనం సాత్వికాహారాన్నైనా మనం ప్రసాదం వ ఆహ్, అయితేనే తీసుకుంటాం. అంటే భగవంతుడికి అర్పించే తీసుకుంటాం అన్నప్పుడు స్లోగా మనకి జిహ్వ చాపల్యం యొక్క కంట్రోల్ ఉంటుంది. సో, ఇక్కడ ఇంకా కొన్ని తినగూడనివి చెప్తున్నారు. తాంబూలం, పోపు చెక్కలు, తాంబూలంలో వినియోగించే సుగంధ ద్రవ్యాలు, పొగాకు, తర్వాత డ్రగ్స్, ఎల్ఎస్‌డి, మరువాని ఇదంతా గూడా హ్మ్. ఇలా ఇవన్నీ మద్యము అంటే ఆల్కహాలు, టీలు, కాఫీలు కూడా మరి కాఫీన్ ఉంటుంది కాబట్టి ఎడిక్షన్ ఒస్తుంది. ఎడిక్ట్ చేసే ఏదైనా కాబట్టి వినియోగం గూడా వీటి వినియోగం గూడా ఇంద్రియ లాలసలే అని చెప్పి చెప్తున్నారు. సో, అందుకని హ్మ్. ఇవన్నీ మనం కంట్రోల్ చేసుకున్నప్పుడు ఆటోమేటిక్‌గా మనం భగవంతుడికి అర్పించి తీసుకుంటున్నామంటే మరి ఇటువంటివి అర్పించలేం గదా! అందుకని మనం ఆ రకంగా మనం గూడా కంట్రోలు అవుతాము అని చెప్పి చెప్తున్నారు. సో, భగవంతుడే స్వయంగా కాయగూరలు, ధాన్యాలు, పళ్ళు, పాలతో చేసిన పదార్థాలు, నీరు ఇవన్నీ గూడా మంచివని మనం భగవద్గీతలో చూసాం సాత్విక ఆహారం. ఆయనే చెప్పారు ఇవన్నీ సాత్విక ఆహారం. అందుకని ఆయనకు నివేదించదగ్గ పదార్థాలవి. కాబట్టి మనం అవే ఆయనకి నివేదించి తీసుకున్నామంటే ఆ రకంగా మనం హ్మ్, మరి మన జిహ్వ చాపల్యాన్ని గూడా కంట్రోల్ జేసుకోవచ్చు అని చెప్పి చెప్తున్నారు. సో ఈ రకంగా మనకు ఈ ఆహ్, ఈ 6 వేగాలను ఎలా కంట్రోల్ చేసుకోవాలి అనేది ఇక్కడ చెప్పారనమాట. ఈ 6 వేగాల్ని కంట్రోల్ చేసుకున్న వాళ్ళు సారాంశం ఏమిటంటే వాక్కు, మనస్సు, క్రోధం, జిహ్వ, ఉదరం, జననేంద్రియాలు ఈ ఆరింటిని ఎవరైతే నియంత్రిస్తే వాళ్ళు స్వాములు లేక గోస్వాములు అని పిలువబడతారు. స్వామి అంటే యజమాని అని. అలాగే గోస్వామి అంటే అంటే ఇంద్రియాలకు యజమాని అని. సో, ఎవరైనా సన్యాసి జీవితాన్ని స్వీకరిస్తే సహజంగానే వాళ్ళని మనం స్వామి, స్వామి అనే బిరుదు వస్తుంది. అంటూ ఉంటారు గదా! సో, దీని అర్థం ఏమిటంటే అతను ఏదో స్వామి అంటే ఏదో కుటుంబానికో, ఒక జాతికో వాళ్ళందరికీ యజమానని కాదు. ఆయన ఇంద్రియాలకి యజమాని కావాలి అని అర్థం అనమాట. స్వామి అంటే ఆ సన్యాసత్వం అంటే ఇంద్రియాలను కంట్రోల్ చేసుకున్న వాళ్ళు అని. అలా ఇంద్రియ యజమాని కానప్పుడు గోస్వామి అని అనకూడదు అంటున్నారు. సో, వాళ్ళు ఇంద్రియాలను కంట్రోల్ చేసుకోలేని వాళ్ళనేమంటారు? గోదాసులు అంటారు. కంట్రోల్ చేసుకోగలిగిన వాళ్ళని గోస్వాములు అంటారనమాట. సో, ఈ బృందావనంలో ఉన్న ఈ 6 గోస్వాములు ఎవరు ముందే చూసాం గదా! ఈ రూప గోస్వామి, జీవ గోస్వామి, సనాతన గోస్వామి, రఘునాథ భట్టు, రఘునాథ దాస వీళ్ళందరూ గూడా మరి ఆహ్, చైతన్య మహాప్రభు యొక్క ప్రత్యక్ష శిష్యులు. వాళ్ళు ఇలా ఇంద్రియాలను కంట్రోల్ చేసుకొని, వాళ్ళు ఈ భక్తి మార్గంలో ఉన్నారు. కాబట్టి వీళ్ళ అడుగు జాడల్లో మనం గూడా ఈ భక్తి మార్గాన్ని నేర్చుకోవచ్చు అని చెప్పి చెప్తున్నారు. సో, అది ఈ ఫస్ట్ శ్లోకం. ఈ 6 వేగాలను గురించి చెప్పింది. ఎవరైతే ఈ 6 వేగాలను కంట్రోల్ చేసుకుంటారో వాళ్ళు స్వాములు, గురువులయ్యే అర్హత ఎవరినైనా గురువు శిష్యులను చేసుకునే ఆహ్, ఆహ్ అవకాశం. అవకాశం గాదు. చేసుకోగల కెపాసిటీ వాళ్ళకు ఉంటుంది అని చెప్పారు. సో, ఇది ఫస్ట్ శ్లోక. సో, నెక్స్ట్ రేపు క్లాస్‌లో సెకండ్ శ్లోక చూద్దాం. ఇవి 10 శ్లోకాస్ ఉన్నాయి. 11 శ్లోకాస్. ఆహ్, వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.